안녕하세요. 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 제가 잠시 코코넛 오일이 없어서 코코넛 오일 좀 가지고 올게요. 잠시만요. 안녕하세요. 네. 오늘도 자기 전 라방으로 찾아왔습니다. 안녕하세요. 더 일찍 하고 싶었는데 오늘 일정이 너무 바빠가지고요. 이제서야 좀 시간이 나서 라방으로 찾아왔고요. 내일은 제가 좀 한가합니다. 그래서 내일은 낮 시간대에 라방을 할 예정이에요. 네. 낮 시간이라기보단 이거보다 좀 빠른 시간. 안녕하세요. 자, 제가 오늘 제가 오늘 하고 싶었던 주제가 사실 있었는데요. 오늘 제일 많이 문의를 받은 게 감기예요. 지금 아이들도 감기가 너무 많고, 그리고 어른들도 이렇게 인후염이랑 감기가 많이 와서 지금, 그래서 지금 감기에 어떤 오일을 사용하면 좋을까 문의가 좀 많으시더라고요. 그래서 간단하게 감기에 좋은 어떤 프로토콜이라고 하는데요. 저희가 도테라 오일로 마사지하는 방법들이 있습니다. 그래서 아로마 팔터치를 하시는 것도 좋고요. 셀프로. 그렇지만 또 급박할 때 호흡기 감기가 있을 때 마사지 하는 오일을 좀 알려드릴게요. 제가 간단한 기본적인 프로토콜이라고 해서 저희 호흡기 감기가 있고, 그 다음에 귀 통증이 있고, 그 다음 네, 디퓨저를 안녕하세요. 변비, 감기, 열, 두통 안녕하세요. 그리고 눈충혈, 피곤할 때 눈충혈, 또 몸살, 감기, 위통, 천식, 기침감기, 설사, 백일해가 100일 동안 기침하는 거잖아요, 여러분. 면역 강화, 인후염, 불안, 스트레스, 구토, 수족구 안녕하세요. 요런 증상들이 있을 때 저희가 프로토콜 마사지를 하는 방법이 있어요. 그래서 그걸 제가 직접 바르면서 보여드릴게요. 척추에 바르는 거거든요. 척추에. 근데 감기 증상이 있을 때 사용하는 거예요. 주로 몸살 감기, 인후염, 바이러스 이런 부분에 사용하시면 좋고, 그냥 면역력 강화를 위해서 하시면 좋은 마사지법입니다. 그래서 자기 전에 저도 제 몸에 좀 발라보려고요. 저는 감기는 없는데, 저는 여러분 진짜 도테라 오일을 쓰고 나서 감기가 엔간하면 안 걸려요. 그게 너무 신기해요. 제가 한 6개월, 1년 이렇게 이상 오일을 쓰면서 감기가 잘 안 오기 시작했어요. 그래서 정말 연중 행사로 몸살이 나요. 그리고 몸살이 와도 빨리 오일을 먹고 해결을 하거든요. 그래서 그것도 좀 알려드릴게요. 그래서 금방 사라져요. 그래서 지금 좀 너무 많이 추워졌잖아요. 그리고 이번 주 목요일 날 정말 피크를 찍는다고 하네요. 네, 그래서 우리 인후염에 좋은 거 알려드리면 좋을 것 같습니다. 제가 요거 기본적인 거 우선 알려드릴게요. 되게 유명한 마사지법이고요. 자, 저는 지금 제가 제 척추에 정식으로 바를 수가 없는 상황이니까 우선은 제가 요렇게 하면서 발라보도록 하겠습니다. 자, 그래서 이 마사지 방법은 아이들한테도 동일하게 사용하셔도 되고요. 다만 양 조절이 있습니다. 지금 오일을 4개 사용할 건데 저희 성인들은 3-4방울씩 쓰시면 되고요. 아이들은 한 방울씩만 사용해 주시면 돼요.
프랑킨센스가 어디 갔지? 제가 방금까지 프랑킨센스를 썼는데, 프랑킨센스가 필요하고요. 티트리가 필요하고요. 아로마 터치라는 도테라 마사지 블렌딩 오일이 필요하고요. 그 다음에 마지막으로 페퍼민트라는 오일이 필요합니다. 여러분 집에 혹시 오일이 있으시면 지금 그 4가지 프랑킨, 티트리, 또 아로마 터치, 그 다음에 마지막 뭐였죠? 페퍼민트, 요렇게. 그리고 코코넛 오일이 필요합니다. 저희는 블렌딩을 해서 발라야 되니까 그렇게 준비를 좀 해주시고요. 저는 빛의 속도로 프랑킨센스를 갖고 오겠습니다. 네, 후다닥 준비하느라 놓쳤어요. 저의 프랑킨센스가 실종했습니다. 실종됐어요. 사라졌어요, 여러분. 잠시만요. 프랑킨센스를 더 많이 선물로 받아야 될 것 같아요. 방금 오늘 미팅할 때까지 있었는데 어디 갔지? 아, 여기 있다. 여기 있습니다. 여기. 네, 여기. 제가 잃었습니다. 자, 그러면 처음 어떻게 한다? 프랑킨센스라는 오일을 향기를 맡습니다. 이렇게 마사지 하기 전에 향기를 맡으면서 깊게 호흡을 합니다. 저희 어젯밤에 제가 라방할 때도 프랑킨센스 발라주고 먹어줬었거든요. 그렇게 이렇게 호흡을 해줄게요. 제가 지금 프랑킨센스를 이렇게 맡았더니 빛이 반사가 되네요. 어떻게 되지? 네. 프랑킨센스를 이렇게 맡았더니 갑자기 졸려요. 이렇게 하니까 졸립니다, 여러분. 자, 그 다음에 코코넛 오일이 필요합니다. 코코넛 오일을 조금만 짜주세요. 그 다음 한 방울 떨어뜨립니다. 그 다음 어디 바를까요? 뒷목과 어깨에 바를게요. 제가 그래서 오늘 잠옷을 입었고 그 다음 머리도 묶었습니다. 오일을 바르려고. 자, 어깨까지. 시끄러운데 저희 고양이가 화장실에 갔어요. 그래서 좀 소음이 있습니다. 이렇게 어깨에 발라줄게요. 이렇게 발라주시면서 여러분 내 몸에 내가 손을 대는 거잖아요. 이렇게 손을 얹는 거잖아요. 그래서 이 따뜻한 온기가 전해지면서 나를 돌봐주는 느낌이 들면서 굉장히 나를 사랑해주는 시간이거든요. 그래서 이렇게 온기를 부여해 주세요. 이렇게 자, 이렇게 하고 그 다음 양 발에다가 한 방울씩, 우리는 성인이니까 한 방울씩 발라주셔도 되고, 아이들 같은 경우는 한 방울 떨어뜨리고 좀 코코넛에 섞어서 발바닥에 발라주셔도 좋고요. 만약에 급하신 경우는 뭐 아이들이 걸어 다녀야 돼서 코코넛을 좀 바르기가 좀 그렇다 하면은 우선은 발바닥에는 그냥 프랑킨센스 원액을 발라주셔도 됩니다. 그래서 저는 한 방울씩 발라줄게요. 양발에. 제가 매일 이렇게 오일 사용법을 알려드리기로, 오일 사용법이든 어떤 것이든 매일매일 여러분과 이제 소통을 하기로 이제 마음을 먹었단 말이죠. 근데 오늘 너무 바빠서 너무 늦게 들어왔습니다. 이렇게 한
발에다 발라주고 또 한 방울 떨어뜨려서 2방울이 떨어졌거든요. 그냥 바를게요. 감기 증상은 없지만 면역력 강화를 위해서. 근데 확실히 네, 아이들이 소음이 좀 있습니다. 예, 확실히 제가 감기 증상은 없지만요, 면역력이 좀 떨어지는 날은 기분이 많이 다운이 돼요. 안녕하세요. 기분이 많이 다운이 돼서 면역력 강화는 중요한 것 같습니다. 자, 프랑킨센스, 저희가 면역력 강화와 감기, 몸살, 기침감기, 바이러스 감염, 인후염 같은 것에 좋은, 귀 통증에도 좋고요. 그런 여러 가지 수면에도 좋고 감정에도 좀 도움이 되는 마사지를 하고 있는데, 프랑킨센스부터 시작했어요. 4가지 오일이 필요합니다. 프랑킨, 티트리, 아로마 터치, 마지막 페퍼민트가 필요하고요. 지금 코코넛 오일에 향기 맡고 코코넛 오일 섞어서 한 방울 목에 발라주고 양발에다가 발라주었습니다. 자, 그 다음 티트리를 갈 건데요. 여러분, 티트리라는 오일은 프랑킨센스랑 마찬가지로 세포를 보호하고 면역력을 강화하는 데 굉장히 좋은 오일입니다. 저희 티트리는 좀 아로마 잘 모르시는 분들도 좀 아시잖아요. 여드름에 좋다. 그리고 뭐 염증 있으면 요런 데다가 콕 이렇게 찍기도 하고, 두피 염증이 있어도 이렇게 두피에다가 염증에 발라주라고 요즘 헤어샵 같은 데서도 남자분들 이런 지루성 두피염이 많아서 추천해준다고 해요. 그래서 티트리는 좀 지성이신 분들한테 잘 맞는 오일인데요. 얘가 면역력 강화와 세포 보호를 위해서 되게 많이 필요한 오일입니다. 그래서 심리적으로는요, 여러분, 보호하는 효과가 있어요. 프랑킨센스랑 티트리는. 그래서 좀 당황스러운 일이 있었을 때 순간적으로 이제 가슴이 뛰고 황당해서 막 당황하고 약간 그럴 때도 티트리 향기를 맡으시면 되게 도움이 많이 되거든요. 그래서 그 심리적으로 도움이 되는 이유는 사실 원론적으로는 면역력 강화를 시킨다는 소리예요. 그래서 외부적인 것으로부터 나를 보호한다는 거죠. 네, 안녕하세요. 그래서 티트리를 바를 건데, 티트리는 한 방울, 어린이는 한 방울, 성인은 뭐 2방울? 2방울 해서 코코넛에 섞어서 여러분 척추에 발라주실 거예요. 척추. 그래서 저는 그냥 손이 닿는 대로 이렇게 손을 집어넣어서 이렇게 바를 생각입니다. 자, 한번 해볼게요. 티트리 2방울. 그 다음 이거 아이들 감기 금방 떨어져요, 여러분. 이거 진짜 효과 많거든요. 저희 팀 밴드에서 그 프로토콜이라는 걸 검색하면 글들이 올라오는데, 제가 애들 감기 걸려서 지금 같은 시즌에 막 난리가 날 때 이거 하라고 꼭 얘기를 해요. 그래서 아침 저녁으로 해주라고 얘기합니다. 자, 티트리 2방울, 아이들은 1방울. 근데 아이들이라 하면 어느 정도냐면요, 초등학교 고학년 정도부터는 성인처럼 2방울 써도 될 것 같아요. 근데 어린아이들, 뭐 초등학교 저학년 혹은 뭐 유치원, 그리고 더 어린아이들도 이제 1방울씩 정도, 그 대신 자주 해주는 거죠. 하루에 2번 정도. 지금 티트리를 척추와 저는 지금 꼬리뼈에 바르고 있습니다. 내가 손이 닿는 척추 라인에 이렇게 나를 만져주시고요. 코코넛 오일에 섞어서 티트리 2방울을 척추에 바릅니다. 제 옷에 보시면 지금 기름 자국이 묻은 거 보이시죠? 이렇게 사실 아로마 마사지를 할 때는 기름 자국이 묻고 뭐 빨았을 때 약간의 얼룩이 남아도 상관없는 옷을 입으시는 게 좋아요, 여러분. 아무래도 저희가 기름을 바르는 거니까요. 자, 그 다음 제가 지금 2방울을 발랐고요. 지금 척추에서 소름이 돋아요, 여러분. 소름이 돋아요. 이게 척추를 되게 오랜만에 만져줬거든요, 제가. 신기하네요. 피부에서 이렇게 소름이 돋아요. 자,
만져주고, 아이들은 그냥 이렇게 앉아있을 때 엄마가 척추에 이렇게 쓱쓱쓱쓱 발라주시면 되고요. 꼭 눕혀서 하지 않으셔도 괜찮습니다. 되게 편하게 하실 수 있는 방법이에요. 아침 저녁으로 감기 예방. 그리고 지금 다들 감기 때문에 난리일 겁니다. 항생제를 먹여야 될까요? 안 먹여야 될까요? 어떻게 해야 될까요? 계속 연락이 옵니다. 오늘만 몇 번의 연락을 받았어요. 그래서 제가 오늘 하고 싶었던 주제는 사실 마음을 가볍게 하기였는데 급하게 수정했습니다. 자, 그 다음 발바닥에 한 방울씩 바를게요. 저는 그냥 코코넛 없이 바를게요. 한 방울. 발바닥에 이렇게 쓱쓱 코코넛 있게 발라주시는 게 훨씬 좋아요, 여러분. 근데 저는 지금 조금 걸어 다녀야 돼서 그냥 우선은 쓱쓱 바르는데요. 코코넛에 발랐을 때 흡수율이 훨씬 높아요. 그래서 코코넛 바르죠, 뭐 저도. 코코넛을 발라서 발에 이렇게 발라주시면 여러분 발이 예뻐집니다. 제 발을 보여드리게 된대요. 발이 예뻐집니다. 그래서 발도 촉촉해지고 건강에도 굉장히 좋으니까 발에 문질문질 발라주세요. 안녕하세요. 생각보다 이 시간에 안 주무시는 분들이 꽤 계시네요. 자, 그 다음 왼쪽 발에도 한 방울 코코넛 살짝. 저희는 지금 라방은 반복적으로 계속 얘기를 해야 될 것 같아요. 면역력 강화와 감기 예방, 감기 걸렸을 때 컨디션 회복을 위해서 좋은 마사지 프로토콜을 알려드리고 있어요. 바르고 있습니다, 여러분. 자, 싹 코코넛 오일에 섞어서 티트리 2방울, 어린이 1방울. 네. 그리고 발바닥에도 꼭 발라줘야 돼요. 네. 척추에. 그 다음 발바닥에 1방울씩. 아이들은 그냥 1방울. 척추에 1방울, 발바닥에 1방울. 꽤 많아요. 4가지 오일이니까. 그래서 좀 감기 걸렸을 때 아침 저녁으로 좀 해주시고요. 그 다음에 뭐 감기가 조금 나아지고 이제 스물스물 없어질 때쯤까지 좀 해주시면 될 것 같아요. 네, 프로토콜입니다. 프로토콜. 그 다음 자, 마사지 블렌드 아로마 터치라는 오일을 발라줄 건데요. 없네요. 잠시만요. 왜 이렇게 없는 오일이 많겠다. 제가 아로마 팔터치에 있는 들어가는 오일이기도 하고 제가 이 오일을 되게 좋아해요. 그래서 저 여기 옆에다가 그 거실 테이블에 놔뒀는데 제가 사실 잘 때 발향을 되게 많이 해요. 그 밤 시간에 그 릴렉스가 되게 많이 되거든요, 여러분. 진짜 추천해요. 이게 딱 향기를 맡으면 스파 향기가 납니다. 그래서 너무 릴렉스가 되고 좋거든요. 졸려요. 그런 조합들도 돼 있고 근육통을 풀어주는 조합도 돼 있고 혈액 순환을 도와주는 오일도 돼 있고 여러 가지가 있습니다. 얘도 척추에 바를 거예요. 2방울, 어린이는 1방울. 만약에 아로마 터치가 없다, 최상의 효과를 기대하기는 좀 어렵겠지만 건너뛰고 뭐 이지에어 같은 오일로 해야겠죠. 하지만 저는 아로마 터치를 추천합니다, 여러분. 이 프로토콜 같은 거는 딱 지켜서 하면 되게 좋아요. 너무 향기 좋아요. 지금 미쳤나봐. 제가 진짜 아로마 터치 너무 좋아해요. 여러분 아로마 터치 있으세요? 있으시면 향기 한번 맡아보세요. 너무 좋아요. 자, 척추에 이렇게 해서 꼬리뼈까지 슥슥 바릅니다. 숙면할 것 같아요. 그런 느낌이에요. 척추에 바르니까 지금 향기가 어깨에 아로마 터치는 원래 좀 어깨에 많이 바르는 오일이고요. 사실 어느 부위나 근육통 부위, 붓는 부위, 다리 뭐 이런 데 바르시면 되게 좋거든요. 허리, 손목. 근데 척추에 제 손으로 이렇게 바르니까 좋네요. 그 다음에 발에다가 1방울씩 발라줄게요. 아로마 터치. 향기 너무 좋습니다.
방울. 제가 아로마 터치라는 이 오일을 두통이 너무 심하게 왔었을 때 어떤 오일을 써도 안 나서, 안녕하세요. 두통이 너무 심하게 와서 제가 진짜 미국에 갔는데 두통 약도 당연히 없고 너무 안 좋았던 때 있는데요. 막 머리에 좋다는 오일 다 바르고 먹고 막 했는데 안 낫는 거예요. 컨벤션 때문에 갔는데 그래서 아침에 나가야 되는데 새벽에 머리가 너무 깨질 것 같아서 깼거든요. 제가 아로마 터치를 머리에다가 바르고 괄사로 이렇게 누워서 이렇게 문질문질 하다가 잠이 들었어요. 근데 두통이 괜찮아졌어요. 화한 느낌이에요. 맞아요. 아로마 터치 바르면 싹 이렇게 좀 되는 느낌? 아까 티트리 바를 때는 저 소름 돋았어요. 왜 그런지는 저도 모르겠어요. 저한테 필요했었나 봐요. 근데 아로마 터치는 뭔가 이 향기부터 지금 저희 집에서 스파에서 나는 향기가 막 나면서 사 합니다. 지금 밑에는 안 싸고요. 이 어깨 쪽이 굉장히 사해요. 아로마 터치 발에다 한 방울, 또 왼쪽 발에다가도 바꿔서 한 방울. 여러분들이 조금 시간이 되신다면 발을 조금 더 잘 만져주시고요. 발가락 사이사이도 좀 발라주시고 하면 좋은데, 그럴 때 시간이 없을 때는 그냥이라도 슥슥 발라주세요. 너무 좋습니다. 그리고 마지막입니다. 페퍼민트. 페퍼민트를 마지막에 바르면 잠이 안 올까봐 굉장히 걱정이 되긴 하는데, 척추에 저는 그래서 한 방울만 발라볼게요. 지금 밤이니까. 근데 여러분, 이 프로토콜은 아이들도 할 수 있단 말이죠. 근데 5살 이하인 아이들이 감기에 걸리고 독감에 많이 걸리잖아요. 기침, 가래 이런 것도 지금 많고, 5살 이하의 아이들한테 페퍼민트가 좀 세요, 여러분. 그래서 스피아민트나 혹은 이지에어로 대체하셔서 발라주시면 돼요. 5살 이하는, 그리고 5살 이상부터는 페퍼민트 한 방울 해주시면 좋고, 페퍼민트 너무 애정하는데 아로마 터치 후회가 없으실 거예요. 너무 좋아요. 그리고 저는 지금 한 방울만 해볼게요. 저는 여행 갈 때 꼭 들고 가는 게 아로마 터치거든요. 여러분 왠지 아세요? 여행 가면 많이 걷잖아요. 다리가 계속 부어요. 그래서 아로마 터치로 마사지 되게 많이 해주고, 제가 향기 너무 좋다. 향기 너무 좋아요. 제가 여행 갈 때 많이 들고 가는 오일 중에 스마트앤셋이나 메타파워, 그 다음에 아로마 터치, 밸런스, 라벤더나 세레니티 뭐 이런 거 꼭, 프랑킨센스, 온가드 이런 거 꼭 들고 가거든요. 멜리사 이런 거. 근데 아로마 터치는 들고 가는 이유가 사실은 다리 부을 때 바르려고 하는 거예요. 뭐 없으면 페퍼민트 바르셔도 되고, 마사지는 어떠한 오일로 해주셔도 좋지만 조금 더 붓기 빼는데 좋은 오일이어서 페퍼민트 바르니까 엄청 시원하네요. 제가 지금 좀 걱정이 되는 게 제 옷이 너무 기름밭이 되지 않았을까라는 생각이 들긴 하지만, 그래도 건강이 중요하니까요. 그래서 이런 면옷보다는 약간 실크 재질 말고 잠옷 중에 좀 이렇게 오일 발라도 티 안 나는 좀 재질들이 있거든요. 그런 거 입으시면 좋을 것 같아요. 요즘에 추워서 수면 잠옷 같은 것도 입으시는 분들이 있을 텐데, 그러면은 사실 괜찮죠. 어차피 그리고 또 잠옷이니까. 자, 페퍼민트 발랐고 한 방울 발바닥에 해서 발라주고요. 이렇게 너무 좋으네요. 페퍼민트 향기가 참 좋으네요. 오늘 많이 맡으면 잠이 안 와요, 여러분. 페퍼민트는. 그래서 저녁 시간에는 조금 소량 사용하시는 것을, 소량 사용하면 신경이 오히려 안정돼요. 페퍼민트의 특징이에요. 소량 사용하면 신경 안정. 근데 몇 방울 사용하면 약간의 각성 효과가 있죠. 왜냐면
페퍼민트 오일은 잠을 깨게 하고 좀 목표의식을 갖게 하는 오일이거든요. 뇌를 깨워서. 그래서 이렇게 발라주었습니다. 자기 전에 페퍼민트 어깨랑 뒷목에 싹 바르면 마사지 받는 것보다 훨씬 시원하세요. 맞습니다. 저도 한번 어깨다가 이렇게만 마사지 해줘도 뭔가 되게 이렇게 되는 느낌이에요 지금. 기절하세요? 더 린샵 님에게는 페퍼민트가 진짜 필요하신가 봐요. 페퍼민트가 되게 잘 맞는 오일인가 봐요. 그래도 가끔은 바꿔주세요. 그래서 밤에는 오히려 아로마 터치를 사용하시는 게 더 맞고요. 아로마 터치에 페퍼민트가 들어있거든요. 그래서 되게 좋으실 거예요. 자, 이렇게 마사지를 해주었습니다. 되게 시원하고요. 느낌이 열이 나면 열이 확실히 조금 내려갈 것 같은 그런 느낌이에요. 그래서 그 아로마로 에센셜 오일로 그 병원 약을 너무 많이 먹이지 않으시는 그런 걸 원하시는 어머니들이 아로마 마사지를 많이 해주시거든요. 그러다 보니까 엄마가 되게 부지런해야 돼요. 사실은 약을 먹이면 한 번 먹고 몇 시간 뒤에 또 먹고 하면 괜찮잖아요. 어느 정도는. 근데 이제 마사지를 해서 혹은 발양을 해서 한다라는 거는 엄마가 엄청 노력을 해야 돼요. 몇 시간에 한 번씩 계속 발라주면서. 근데 이제 습관적으로 약을 많이 먹으면 위가 망가지고 해서 위도 망가지고 아이들이 배탈 나고 약이 너무 세면 오히려 이제 면역력도 떨어지고 그런 것들 때문에 이제 요즘에는 약을 최대한 많이 안 먹으려고 하는 그런 게 있잖아요. 그래서 저희가 아로마를 쓰는 거고 저도 또 그래서 아로마를 썼고요. 그래서 이런 마사지를 아침 저녁으로 해주시거나 너무 아플 때는 아침 점심 저녁으로 해주시면 도움이 많이 되실 것 같고요. 자, 그리고 제가 알려드리고 싶은 게 있습니다. 이거 도테라 디퓨저는 아니고요. 도테라 가습기예요, 여러분. 휴미디파이어라고 하는 가습기인데요. 한번 볼게요. 이렇게. 안 보이는구나. 이렇게 생긴 가습기거든요. 이런 가습기를 저는 쓰는데 이거 이제 품절 예정이더라고요. 그 물량이 다 나갔대요. 그래서 오늘 아까 공지가 떴었는데 저도 오늘 3개 샀어요. 오늘 혹시나 더 필요하신 분 있으면 제가 갖고 있으려고. 근데 방에도 있고 저희 집은 말을 듣고 다 있어요. 근데 제가 이걸 쓰는 이유는 이제 지금 뭘 알려드리려고 하냐면 휴미디파이어 최고죠. 맞아요, GSM. 근데 감기 걸렸을 때 뭘 발양해야 되냐를 알려드리려고 해요. 혹은 이런 면역력 낮아지는 시즌에는 그냥 계속 이런 오일들을 켜놓으면 좋거든요. 여러분, 프랑킨센스는 무조건입니다. 그냥 아플 때, 컨디션 저하일 때는 프랑킨센스는 무조건이에요. 발양하시면 좋아요. 그래서 이 휴미디파이어는 용량이 1.6리터짜리예요. 그래서 되게 많이 넣거든요. 제가 지금 물을 1리터를 갖고 왔어요. 근데 또 넣어도 돼요. 그만큼 커요. 그래서 여기는 한 16방울 정도 에센셜 오일을 넣어줘도 촥 퍼지면서 이 공기에 촥 퍼지면서 되게 막 티도 안 나요. 여기 수면 모드로 해놓으면 되게 좋거든요. 그래서 저는 16방울 넣어볼게요. 여러분 이렇게 키면 켜지고 강도 조절이 되고 이렇게 되거든요. 근데 요걸 누르면 수면 모드예요. 저는 수면 모드로 켜놓는데 수면 모드를 키면 장점은 습도 60도를 계속 60%를 계속 유지해줘요. 그게 되게 좋아요. 그리고 제가 지금 오일 뭘 넣을 거냐면 프랑킨센스랑 가래, 기침, 콧물 있을 때, 인후염 있을 땐 티트리 넣으시면 진짜 좋거든요. 그리고 레몬이나 라임을 넣을 거예요. 근데 보통의 면역력에는 레몬을 많이 쓰고요. 애들 코피 나고 이럴 때도 레몬이 되게 좋아요. 그 코로 들어가면서 혈관을 탄력 있게 해주거든요.
근데 감기가 되게 심하고 기침이 되게 심하다 하면은 라임이 더 좋아요. 레몬보다. 이건 확실합니다. 레몬보다 라임이 면역계를 좀 강화시키는 데 좋아요. 그래서 티트리, 프랑킨, 라임. 그 다음 저는 오늘 기침 전혀 없지만 아까 향기 맡아보니까 라임 좋더라고요. 스트레스가 많을 때 레몬이나 라임 쓰면 되게 좋으시거든요. 제가 원래 오늘 하려고 했던 주제 가벼워지는 오일 중에 기분이 가벼워지는 오일 중에 하나인데 저는 오늘 라임이 더 좋아서 라임으로 하고, 그 다음에 온가드. 온가드는 면역력에는 그냥 필수예요. 저는 다행히 이 향기를 너무 좋아해요. 이게 이제 시나몬 향기도 많이 나고 클로브 향기, 그 우리 병원 가면 치과 가면 소독약 냄새 같은 약간 그런 클로브 향기 이런 게 나는데, 저는 이 향기를 굉장히 좋아해서 제가 온가드 치약을 쓰는데요. 치약 짤 때마다 너무 행복해요. 향기가 너무 좋아서 치약을 짜면서 향기 좋다 이래요. 제가 너무 신기하게. 안녕하세요. 그래서 온가드 면역력 강화를 위해서, 그리고 기침, 감기, 몸살 이런 부분에 다 도움이 되고, 그리고 온가드는 바이러스 퇴치의 99.9%예요. 세상에 100%는 없습니다. 100%라는 건 할 수가 없다고 해요. 그래서 99.9%예요. 그러니까 온가드, 티트리, 프랑킨, 라임, 그리고 안녕하세요. 그리고 제가 마지막으로 뭘 할까요? 오레가노나 타임을 하고 싶어요. 저 오레가노 면역력 강화를 위해서 오레가노, 기침, 콧물, 가래 있을 때는 오레가노 추천하고요. 몸살 걸렸을 때도 추천해요. 오레가노 발향하시는 거. 근데 항생제 오일이잖아요. 오레가노랑 타임이. 근데 저는 오늘 숨이 차요, 여러분. 제가 오늘 말을 너무 많이 했어요. 그래서 제가 숨이 오늘 좀 집에 오는데 좀 차더라고요. 그래서 숨 찰 때 좋은 오일은 타임입니다. 이렇게 숨이 깊게 안 쉬어지고, 제가 아까 살짝 너무 오늘 말을 많이 해서 숨이 좀 잘 안 쉬어졌어요, 마지막에. 그래서 약간 핑 도는 거예요. 그래서 이제 에너지 방전이구나 라는 생각을 했는데, 집에 와서 어쨌든 충전은 잘 했거든요. 근데 타임 오일이 숨 찰 때 되게 좋고요. 폐 기능을 강화시키는데 굉장히 좋아요. 천식 이런 거 있을 때도 좋습니다. 타임으로 해볼게요. 여러분들은 오레가노나 타임 둘 중에 가래가 많을 땐 오레가노, 숨이 좀 답답하고 무겁고 숨 찰 때는 타임. 그래서 여러분, 제가 추천하고 싶은 게 있는데 타임이나 미르를 숨 찰 때 쓰세요. 내가 걸어 다니는데 숨이 차면 타임이나 미르를 발향하시면 굉장히 좋습니다. 오늘 미르는 하지 않고 타임으로 해볼게요. 자, 그럼 이제 5개를 발향할 거예요. 제가 5개. 그리고 저는 1.6L짜리 휴미디파이어 도테라 가습기를 할 거고, 몇십 개 안 남았다고 오늘 공지 떴어요. 없으시면 하나 주문해 보세요. 너무 좋습니다. 청소하기도 진짜 편해요. 호영아 안녕? 제가 라방을 밤에 하고 있는데 그래서 타임, 제 친구 호영이가 잠깐 들어왔는데 며칠 뒤에 호영이의 렌트를 보러 갈 거예요. 네, 이 밤에 라방하고 있어요. 그래서 김호영의 마지막 엔젤을 보러 갈 생각에 벌써부터 설레입니다. 끌어올리고 있어요. 면역력 강화를 위해서 하고 있다고요. 네. 그래서 자, 가습기에다가, 여러분들 가습기에는 오일 넣으시면 안 돼요. 여러분들 가습기는 일반 플라스틱이기 때문에 오일 넣으면 오일 그 표면이 녹아요, 여러분. 그래서 오일을 넣을 수 있는 가습기들이 요즘에 있어요. 거기에다가 넣어보세요. 네. 자, 타임 오일 몇 방울 넣을까요? 여기는 지금 한 14방울 정도 넣어도 되니까 제가
하나, 한 3방울 넣어볼게요. 셋. 4방울 들어갔어요. 4방울. 그 다음에 온가드. 면역력, 항바이러스, 항균 작용에 뛰어난 온가드. 넷. 5방울 들어갔네요. 렌트 분장실에 조건이 가습기를 갖고 왔어. 도테라 가습기? 세상에. 누가 조건한테 도테라 가습기를 전파했나요? 물어보세요. 너 궁금하다 정말로. 진짜. 엔젤은 김호영이 정답인데 지금 여기서 대화가 나눠지고 있네요. 네. 티트리 인후염 걸렸을 때 발향하면 좋은 거죠. 여러분 제가 티트리를 무시했어요. 티트리 되게 흔한 오일이잖아요. 근데 제가 뭘 해도 에센셜 오일 도테라 거 넣어도 발향을 해도 목감기가 잘 안 났던 초반에 좀 그럴 때가 있었거든요. 근데 제가 티트리가 인후염에 좋다고 해서 티트리가 생각나서 넣어봤는데 저 목 싹 가라앉았어요. 잘 때 옆에 켜놓고. 티트리는 여러분 인후염에 참 좋습니다. 우리 김호영님 뮤지컬 배우시고 목 많이 쓰시잖아요. 디퓨징 하세요. 집에 디퓨저 있잖아요. 네. 자, 프랑킨센스 5방울. 제가 지금 몇 방울씩 넣냐면 4방울씩 넣었거든요. 티트리, 타임, 온가드. 그래서 저는 프랑킨센스 5방울을 넣겠습니다. 그러면 17방울 넣는 거예요. 근데 저희 집 거실이 거실이니까 여기는. 근데 방에서 할 때는 이거보다 한두 방울 줄여서 해주시면 돼요. 티트리 남자들 지루성 두피염에 좋다고요. 그래서 여기 뾰루지 났을 때 여기 안에다 바르고, 이렇게 뾰루지 났을 때 바르고, 로션에 한 방울 해서 얼굴에 바르고, 이런 것들을 좀 염증이 있을 때 쓰시면 좋습니다. 자, 그 다음 물을 넣을게요. 이거 청소하는 법을 저한테 누가 유튜브로 저희 유튜브 구독자님께서 청소하는 법을 찍어서 올려달라고 하셔가지고 곧 찍어서 올릴 예정입니다. 되게 쉬워요. 되게 쉬워요. 청소하기가. 그래서 한번 올려드릴게요. 자, 그 다음에 킵니다. 키고 나오죠? 보이세요? 그 다음 여기 수면 모드로 바꿔줄게요. 이렇게. 그러면 이렇게 많이 나와요, 여러분. 자, 너무 좋아. 저장할 거예요. 매일 저장할 겁니다. 향기 너무 좋고요. 여러분, 제가 방금 오일을 먼저 넣고 그 위에다가 물을 넣었잖아요. 그렇게 하셔야 돼요, 이 디퓨저는. 그래야 오일이 먼저 내려가고 그 위에 물이 덮으면서 발향이 잘 돼요. 향기가. 회사에 가지고 가시려고요. 회사에 갖고 가서 지금같이 감기 시즌에 사람들이랑 같이 향기 맡으시면서 힐링하시면서 일하세요. 그리고 서로 이거 바이러스도 감염시키지 않고요. 그래서 이렇게 발향해 주시면 좋고, 자, 마지막입니다. 꿀팁 공유가 끝나가고 있어요. 오늘의 마지막. 저는 수면 모드 달라요. 수면 모드는 습도 60%를 딱 유지해줘요. 그래서 지금 이렇게 많이 나오잖아요. 저희 집이 건조하다는 소리예요. 안녕하세요. 그래서 되게 신기하네요. 12시가 넘으니까 더 많이 들어오시네요. 여러분들 왜 안 주무세요? 제가 할 말은 아니지만. 그래서 자, 제가 이제 마지막입니다. 면역력에 좋은 오일을 넣어서 먹고 잘 거예요. 감기 걸렸을 때 집에 오일 이거 있으시면, 혹은 제가 얘기하는 오일 중에 없으면 없는 거 빼고라도 해보세요. 지금 시즌엔 여러분 에브리데이 이 오일을 드셔도 돼요. 도테라 오일은 먹을 수 있는 오일이잖아요. 다는 아니지만. 자, 여러분 많이 물어보시는데 도대체 먹는 오일이 뭐냐. 여기 식품 첨가물이라고 써있어요. 여기에. 꿀잠 잘 듯 하세요? 프로토콜 따라 하셨어요. 좋죠? 기분이 좋아지고. 저 지금 처음 시작할 때보다 되게 텐션 올라간 거 아세요?
그러니까 이게 약간 면역력이 올라가면서 확실히 편안해져요, 몸이. 안녕하세요. 자, 저희 프로토콜 했으니까 그 제가 영상 저장하면 꼭 보세요. 면역력 시즌에 하면 되게 좋아요. 면역력 올려야 될 때. 자, 여기 식품 첨가물이라고 써있는 오일을 전 오늘 타임을 먹진 않고요. 제가 뭘 오늘 먹으면 좋을까? 라임. 저 라임 먹고 제가 면역력이 많이 떨어졌다 느낄 때는 레몬 대신 라임을 먹어요. 라임. 그리고 제가 좀 가래가 좀 있었어요. 그동안 며칠 동안. 지금은 없는데 그래서 잘 뱉어냈거든요. 자꾸 이런 데 걸려 있어서. 근데 가래가 자꾸 쌓이면 여러분 폐 기능이 되게 떨어지겠죠. 여기 울혈이라고 해서 여기에 그런 것들이 있는 거잖아요. 안 좋아요. 그래서 빨리빨리 빼주셔야 돼요. 아니면은 오일을 가슴에 발라서 좀 말려야 돼요. 폐에 물 차시는 분들도 있잖아요. 빨리 말려야 돼요. 그래서 자, 말리는데 좋은 오일은 뭐다? 티트리랑 미르. 자, 온가드 3방울 먹을게요. 자, 캡슐에 넣어서 온가드 3방울, 그 다음에 라임 2방울, 그 다음에 프랑킨센스 1방울, 그 다음에 이렇게 먹으면 될 것 같아요. 오늘은 여러분 라벤더 드셔보신 분? 라벤더 먹으면 잠 잘 자고요. 알러지도 조금 진정되는데 라벤더도 한번 먹어볼게요. 라벤더 2방울. 근데 자, 면역력을 위해서는 그냥 온가드, 레몬이나 라임, 심할 땐 라임, 평소엔 레몬, 그 다음에 프랑킨센스에서 2방울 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 드시면 돼요. 저는 오늘 온가드를 좀 3방울 먹고 캡슐이요? 도테라! 돼지 캡스라는 이름이에요. 이거 160알이에요. 7,000원. 되게 오래 씁니다. 자, 그래서 온가드 3방울. 제가 오일을 잘 안 먹거든요, 요즘에. 이런 온가드 같은 거는. 저는 여러분 캡슐을 이걸 먹어요. 소프트젤. 그냥 갖고 다니면서 이런 걸 바로바로 먹어요. 그래서 이렇게 오일을 캡슐에 넣어서 먹는 거는 가끔 하는 일이에요. 뭐 한 일주일에 한 번 할까 말까인데, 그리고 이제 물에 타서 먹죠, 오일을. 틈틈이. 그래서 오늘은 온가드를 3방울 해줬고요. 프랑킨 1방울. 왜냐면 프랑킨은 제가 아까 틈틈이 먹었어요. 먹었고, 자, 라임 2방울. 여기야. 그 다음에 오늘 지금 잘 자야 되니까 저 페퍼민트도 발랐잖아요. 라벤더 2방울까지 넣겠습니다. 이게 몇 방울이죠, 그럼? 라벤더 1방울만 넣을게요. 1방울. 이렇게 먹으면 여러분 지금 방울수가 한 6, 7방울 정도 돼서 좀 많아요. 저는 오일 6년 썼어요, 여러분. 그러니까 이렇게 먹어도 괜찮은데 여러분은 1방울씩 하셔도 되고요. 오일을 많이 먹는 게 중요한 게 아니라 자주 먹는 게 더 좋아요. 7방울. 그래서 얘 너무 잘 나오니까 옆으로 치울게요. 그래서 중요한 건 7방울을 먹으면요, 물을 앞으로 자기 전까지 못해도 1리터는 드셔야 된다라는 거. 그래서 이제 저는 지금 자기 전이니까 그 정도까지 못 먹을 건데 원래는 물을 많이 드셔야 돼요. 자, 물을 한 번에 많이 먹으면 건강에 좋은 게 아니래요. 틈틈이 조금씩 계속 자주 먹으라고 그러더라고요. 제가 오늘 많이 바빴고, 저는 오늘 조금 늦게 자도 괜찮아서 늦게 라방을 했고, 왜냐면 내일 아침에 일이 없어요. 그래서 다행히 지금 이렇게 좀 먹어줬는데요. 물을 조금 더 먹고 화장실을 몇 번 간 다음에 아마 자지 않을까라고 생각을 합니다. 자, 그래서 목 많이 쓰는 분에게 선물해주고 싶은데 초보용으로는 온가드 캔디가 좋죠. 네, 온가드 캔디, 그 목감기 걸렸을 때 온가드 캔디 먹고 계속 그냥 여기서 온가드 캔디가 녹잖아요, 그 입에서. 그래서 사실은 목 많이 쓰는 사람들, 그 강의하는 분들, 사람 많이 만나는 분들, 뮤지컬 배우들, 가수들, 이런 사람들이 온가드 캔디를 되게 좋아하거든요.
이렇게 먹고 이렇게 빨고 있으면 이 목이 확 가라앉으니까. 그래서 추천해요. 그래서 저는 사탕을 잘 안 먹어요. 달아서. 근데 온가드 캔디는 설탕이 아니어서 괜찮더라고요. 그래서 목 아플 때는 온가드 캔디를 먹거나 저는 한 얘를 3알 정도 먹어요. 온가드 소프트젤. 그게 제일 빨라요. 온가드 소프트젤 3알 먹고 조금 있다 한 30분 1시간 있다가도 아직 좀 덜하면 한 개 정도 더 먹어요. 요렇게. 그래서 이걸 먹을까 캡슐을 만들까 하다가 캡슐을 먹었고 네, 그렇습니다. 지금은 우선 여기까지 하면 좋을 것 같아요. 사탕 싫어하는데 방송 우다다 하고 나서 온가드 캔디 먹으면 진정되는 기분이에요. 방송 저 친구인데요. 이제 뭐라고 해야죠? 쇼호스트라고 얘기하죠. 그래서 이제 방송을 많이 하는데 방송을 우다다 하고 나서 온가드 캔디를 먹으면 이렇게 싹 진정된대요. 그러니까 온가드가 몸을 따뜻하게 하는 오일이잖아요. 그래서 면역력 증진에 되게 좋은 오일이란 말이에요. 근데 이렇게 면역력이 증진되는 거는 원래 뜨거운 오일들이 되게 좋아요. 혹은 시트러스류 오일들. 오렌지, 레몬, 라임, 자몽 이런 애들 있잖아요. 그런 애들이 면역력 증진에 되게 좋거든요. 그래서 그린 만다린 이런 애들. 그래서 여러분들이 그냥 시트러스 오일들을 친하게 지내시거나 아니면 이렇게 감기 기운이 있을 때는 온가드, 레몬, 라임, 그 다음에 소화도 조금 안 되면 페퍼민트 한 방울 넣어도 되고 이런 식으로 다이제스트젠 넣으셔도 되고 좀 응용하는 건데요. 프랑킨센스는 항상 넣어요. 신경 안정을 위해선 프랑킨센스 대신 코파이바 넣으셔도 되는데 프랑킨센스는 세포를 보호해주는 애기 때문에 면역력에 무조건 항상 들어가요, 여러분. 그러니까 프랑킨센스를 이번 달에 꼭 선물로 받으세요. 목은 소독되는 기분이다. 그쵸? 목이 소독되는 느낌이고 저는 오늘 어제 밤에 라방하고 나서 컨디션이 되게 좋아졌거든요. 오일 쓰고 나서. 근데 그때 제가 프랑킨을 목에다가 이렇게 먹었잖아요. 이렇게 먹었단 말이에요. 그러고 나서 여기가 좀 이렇게 부었던 그 인파가 괜찮아졌어요. 제가 어제 여기 인파 부었다고 했었거든요. 그래서 싹 내려가면서 되게 편해졌어요, 목이. 그러니까 지윤님 프랑킨센스를 들고 다니세요. 자, 그리고 안녕하세요. 제가 내일은 이렇게 늦은 시간보다는 조금 더 할 수 있으면은 일찍, 아니면 제가 내일은 어쩌면 시간이 많아서 유튜브로 찍을 수도 있어요, 여러분. 만약에 제가 내일 유튜브로 찍어서 올리면 인스타에다가 유튜브 찍었다고 올릴게요. 그래서 라방을 하든 유튜브를 하든 어쨌든 내일도 찾아올 거고, 내일은 또 제가 지금 주제를 다 정해놨거든요. 31일까지 할 걸 다 정해놨어요, 여러분. 재밌습니다. 단순히 아로마 오일을 사용하는 방법이 아니라요. 여러분들이 2023년을 마무리하면서 후회되는 것도 많고 개선하고 싶은 것도 많고 내년을 계획하고 더 잘 살고 싶은 마음이 많이 드시는 그런 때잖아요. 그래서 제가 약간의 동기가 부여되는 그런 것들 혹은 멘탈을 제가 에센셜 오일로 케어하는 그런 방법들을 좀 녹여서 얘기를 많이 좀 해볼까 해요. 근데 오늘은 바꿨어요. 사람들이 하도 감기에 많이 걸려서 저장 당연히 할 거고요. 그래서 여러분 멘탈 관리에도 에센셜 오일을 많이 쓰기 때문에 사실 요즘에 좀 그걸 많이 각광받는 것 같아요. 그래서 제가 한번 좀 저의 얘기들을 녹아서 한번 해보려고 합니다. 안녕하세요. 예쁜 고양이 그림이 있네요. 자, 그래서 마지막으로 제가 지금 팔다리가 엄청 건조해요. 요거 바디 버터를 제가 이거 진짜 사랑하거든요. 제가 라방에서 많이 얘기했는데 팔다리에 발라주면서 마무리를 하도록 하겠습니다. 팔다리가 건조하니까 염증이 나더라고요, 여러분. 그래서
그러니까 염증이라기보다는 약간의 간지러움증 같은 거. 제가 이 바디버터에 에센셜 오일 넣어서 엄청 잘해요. 목소리도 차분하고 너무 좋아. 아, 감사합니다. 목소리만 들어도 힐링이세요? 너무 감사하네요. 제가 목이 잘 안 나가서 목이 잘 안 나가서 말을 잘합니다. 네, 제가 바디버터에 오일 섞었냐고요? 섞었죠. 섞은 거예요. 제가 저번 달에 그 보고 기간 때 라방 했던 거 중에 이름이 뭐지? 제가 데이 2였던 것 같은데, 그때 유튜브에도 있고 그 라방의 마지막에 이 바디버터에 보고 오일들을 섞었어요. 미르터치 5분의 1쯤 넣고 로즈 터치 반 넣고요. 라벤더랑 몇 방울 이렇게 해서 프랑킨이랑 해서 넣었어요. 그냥 정해진 거 없어요. 여기다가 뭐 라벤더 한 5방울, 프랑킨센스 5방울, 뭐 미르 한두 방울, 두세 방울, 로즈 터치 조금 넣으시고 이렇게 섞으세요. 그리고 제가 하지 않았는데 야로폼 넣으시면 훨씬 좋아요. 여기다가 제가 지금 하나만 마지막으로 보여드릴게요. 그 라방 밤에 하니까 재밌네요. 여러분들이랑 대화하니까 심심하지가 않아요. 자, 여러분, 이거는 블루텐지라는 오일입니다. 판매 안 하죠, 지금. 그 컨벤션, 도테라 코리아 컨벤션에서 키트에 이제 들어있었고, 저는 미국에서 맨날 사서 구매해서 이렇게 한국에 가져오고 한 제가 제일 좋아하는 오일인데, 한동안 향기가 너무 별로여서 안 썼거든요. 진짜 오랫동안. 근데 오늘 향기가 너무 좋네요. 자, 블루텐지는 유연해지는 오일이에요, 여러분. 어머, 안녕하세요, 김하연님. 제 친구가 들어왔어요. 그 블루텐지는 유연해지는 오일이거든요. 그래서 몸 기능적으로는 간 쪽에 작용을 많이 하는 오일이고, 신경계에 작용을 하는 오일이고요. 그 신경이 편안해지는 오일인데, 그래서 사람이 좀 강박 같은 거에서 조금 유연해지는, 강박은 아니고 그런 완벽주의 같은 거. 그래서 근데 사실은 몸의 기능은 뭐냐면요, 리미티드 많아서 부럽죠. 제가 이걸 모으려고 얼마나 노력을 했는지 모릅니다, 여러분. 많죠? 얼마냐고 맨날 물어보세요. 여기 들어있는 게 얼마냐고. 가늠이 안 돼요. 저는 또 업으로 하고 있잖아요. 그리고 또 많은 분들이 또 오일에 꽂혀서 이렇게 저처럼 모으시는 저희 회원님들도 엄청 많으세요. 자, 약방이에요, 약방. 거의 그런 느낌이에요. 블루텐지가 염증에 엄청 좋아요, 여러분. 어쩌면 그 염증 플러스 건조한 피부에 되게 좋은 오일이거든요. 그래서 이 얼굴 세럼 만들 때도 많이 써요. 근데 어쩌면 야로폼보다 더 강력합니다. 그래서 뭐가 더 좋다 이런 문제가 아니라 강력해요. 그리고 색깔이 이렇게 남색이에요. 야로폼은 약간 예쁜 파란색이잖아요. 보이세요? 엄청 남색이죠. 그래서 제가 지금 얘를 왜 이렇게 했냐면 제 다리에 바르려고요. 이렇게. 얘는 이제 섞어줘야 되는데 지금 섞을 게 없어요. 제가 여러분들께 라방하면서 제 몸을 많이 공개하는데 이렇게 계속 보여드리면서, 제가 지금 이렇게 하면서 제 다리가 건조해서 이렇게 발라주려고. 사치를 많이 합니다. 오일 사치. 건조한 피부에 엄청 좋아서, 여러분, 얘는요 바디버터 진짜 지금보다 더 건조하고 피부 찢어질 것 같을 때는요, 여러분, 자, 지성 피부만 빼고, 지성 피부는 바디버터 바르지 마세요. 약간 트러블 올라온다 그러더라고요. 지성이라서 바디버터가 워낙 촉촉하고, 그래서 지성이랑은 안 맞는데요. 제가 작년까지 바디버터를 얼굴에 엄청 발랐어요. 너무 건조해서. 제 아무리 수분크림으로 안 되더라고요. 그래서 제가 그 바디버터 열심히 바르고 여기다 오일 섞어서 얼굴을 바르고 해서 되게 간단하게 스킨 다음에 이렇게 도테라에 제가 잘 쓰는 그 세럼이 있거든요.
갑자기 이런 생각 나는데 버라지 세럼 있고 그 다음에 이거 바르고 해서 저보고 겨울인데 피부가 어쩜 이렇게 촉촉하냐고 그래서 제가 바디버터 바른다고 오일 섞어서 그래서 도테라 직원분들이 저를 따라서 많이 만드셔서 바르셨어요. 근데 지성 피부만 조금 안 맞는데요. 전 건성이어서 그래서 이렇게 전 섞었어요. 향기로도 힐링하고 몸에는 어떠한 스테로이드나 약을 쓰지 않고 이렇게 활용하는 게 아로마의 이제 아주 장점이죠. 그래서 내 몸에 흡수되는 거는 여러분 되게 중요하잖아요. 성분이 굉장히 중요한데 저는 아로마를 배우고 나서 이렇게 다 천연으로 쓰고 있어요. 근데 훨씬 만족도가 높고 제조하는 맛이 있어서 재밌어요. 내가 원하는 재료를 막 섞어서 쓰니까. 그래서 베이스를 잘 고르고 이렇게 자 그렇습니다. 조금 다리가 덜 간지러운 것 같기도 해요. 건조해서 아까 좀 간지러웠거든요. 그러면 자꾸 긁잖아요. 근데 긁으면 이제 덧나기 시작하죠. 손톱에 워낙 그 아무리 잘 씻어도 이 뭐죠? 여기 뭐가 많아요. 균들이. 그래서 그 최대한 안 긁으시는 게 제일 좋다고 해요. 그렇습니다. 자 오늘은 이렇게 아이고 힘들어. 디퓨저 사용법이랑 우리 감기 그 다음에 아이들도 그리고 면역력 관리 뭐 기침 독감 뭐 이런 것들에 활용하는 오일 프로토콜 알려드렸고요. 섭취 오일도 알려드렸고 그 다음에 마사지 하는 거 보여드렸어요. 그리고 지금 졸려요 살짝. 그래서 요런 기세를 몰아서 저는 잘 예정입니다 여러분. 그래서 저는 이제 대문 사진도 캡처를 했으니까 자도록 하겠습니다. 여러분들도 얼른 주무시고요. 제가 방금 라벤더 한 방울 먹어서 그런가 갑자기 확 졸려요. 그래서 내일도 찾아오도록 하겠습니다. 여러분 질문하실 게 있으시면 라방 혹시 들어오시면 질문 주세요. 제가 또 답변을 드리도록 하겠습니다. 자 얼른 주무세요. 굿나잇 하시고요. 자 내일도 만나요 여러분. 제 영상이 좋으면 공유도 많이 해주세요 사람들에게. 안녕.